الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯ އަދި ޑެފް އެސޯސިއޭޝަން ގުޅިގެން ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް. ޕްރޮގްރާމްގެ އަމާޒަކީ ދިވެހިރާއްޖޭގެ ދިރިއުޅުއްވާ އަޑުއިވުމުގެ ދަތިކަން ހުންނަ ފަރާތްތަކުގެ މެދުގަ އުފެދޭ ދީނީ ސުވާލުތަކުގެ ޖަވާބު ފޯރުކޮށްދިނުން. ހަމަ ކުރީގެ ދެ ޕްރޮގްރާމަކީ ވެސް އެއްގޮތަށް މި ޕްރޮގްރާމްގަ ވެސް ހަމަ އަޑުއިވުމުގެ ދަތިކަން ހުރި ފަރާތެއް މި ޕްރޮގްރާމް ވެސް ބައިވެރިވަނީ މުޙައްމަދު އައްވާމް. އަޅުގަނޑުގެ ވާތް ފަރާތުން މުޙައްމަދު އައްވާމް ސުވާލު ކުރުމުން އަޅުގަނޑަށް ތަރުޖަމާ ކޮށްދެއްވާނީ ސައީދު އަތުހަރު. އެއާއެކީގަ ޖަވާބު އިންޝާﷲ ދެވިގެންދާނެ. މިއަދުގެ ފުރަތަމަ ސުވާލަށް އަޅުގަނޑުމެން މި ހިސާބުން ދާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މާބަނޑު އަންހެނެއް ޑޮކްޓަރ ބުނި ރޯދަ ނުހިފާށޭ ރޯދަ މަހު. އެހެންވެ އޭނަ އެއްވެސް ރޯދައެއް އެ ޑޮކްޓަރގެ ލަފާގެ މަތިން ނުހިފާ. ރޯދަ މަސް ނިންމާލި. ދެން ފަހުން އެހެންވީމަ މިހާރު މި ޝައްކުވަނީ ގެއްލުނު 30 ދުވަސް ހިފާން ޖެހޭތޯ ނޫނީ ހަމަ އޭގެ އިތުރަށްވެސް އެއްވެސް އެއްޗެއް ހިފަން އެބަ ޖެހޭތޯ އެބޭފުޅާ. މި ހާލެއް ކުރިމަތި އެބަވޭ އަންހެނުންނަށް. ދެން މިހާރު އެންމެ ފުރަތަމަ ވިސްނަންޖެހޭ ކަމަކީ މީ، މާބަނޑު މީހެއްކަމުގަ ވީ ނަމަވެސް، އަދި ކިރުމާ މީހެއްކަމުގަ ވީ ނަމަވެސް، އޭނާގެ މައްޗަށް އަސްލަކީ ރޯދަ ހިފަން ޖެހޭނެ. އަސްލަކީ ރޯދަ ހިފަން ޖެހޭނެ. މާބަނޑުވުމަކީ ނުވަތަ ކުޑަކުއްޖަކަށް ކިރު ދޭ މީހަކަށް ވުމަކީ އެއީކީ އޭނަ ރޯދަ ނުހިފަން ޖެހޭ ސަބަބެއް ނޫން. ދެން މިއަންނަނީ ހާލަތްތަކެއް. އެއީ އެއް ހާލަތަކީ އޭނާގެ އަމިއްލަ ނަފްސަށް ގެއްލުމެއް މި ކުރިމަތި މިވަނީ މި ދެކަމުން ކަމެއް ކުރާ ކަމުގަ ވާނަމަ. ދެން މި ޢިލްމުވެރިން ގެންނަވާފަ ވަނީ މި ދެކަންތައް އެއްކޮށް އަޅުގަނޑު މިގޮތަށް މި ގެންދަނީ. އެހެންވީމަ ފުރަތަމަ ހާލަތަކީ މި މާބަނޑު މީހާ ނުވަތަ ކިރުމާ މީހާ އޭނާގެ އަމިއްލަ ނަފްސަށް ގެއްލުން ލިބުން. ދެވަނަ ހާލަތަކީ އޭނާގެ އަމިއްލަ ނަފްސަށް އަދި ދަރިފުޅަށްވެސް ގެއްލުންވާ ހާލަތަކަށް ދިޔުން ރަމަޟާން މަހުގެ ތެރޭގަ. ދެން ތިންވަނަ ހާލަތަކީ އަމިއްލަ ނަފްސަކަށް ގެއްލުމެއް ނެތް. އެހެންނަމަވެސް ދަރިފުޅަށް ގެއްލުން ވުމުގެ މި އިޙްތިމާލު އޮތުން ނުވަތަ ގެއްލުން ކުރިމަތިވުން ރޯދަ ހުންނަ ކަމުގަ ވާނަމަ. މި ތިން ހާލަތާ މެދުގަ ޢިލްމުވެރިން މެދުގަ ފުދޭވަރަކަށް ބަހުސް ކުރެވިފަ އެބަވޭ. އަދި ޚިލާފީ މައްސަލައެއް މައްސަލައަކީ. ދެން މި މައްސަލައިގަ އަޅުގަނޑު ބެލި ބެލުމުން އެންމެ ރަނގަޅު ރައުޔެއް ކަމަށް ފެނުނީ، އެމީހާގެ، މައިމީހާގެ، މާނަ އަމިއްލަ ނަފްސަށް ގެއްލުން ވާ ކަމަށް ބިރުހީވާ ކަމުގަ ވާނަމަ، ނުވަތަ ކިރުމާ މީހާގެ އަމިއްލަ ނަފްސަށް ގެއްލުން ވާ ކަމަށް ބިރުހީވާ ކަމުގަ ވާނަމަ، އޭނަ ރޯދަ ދޫކޮށްލާނެ. ދެން މި ބަލާނެ ގޮތަކީ، މި އިތުބާރު ހިފޭ ޑޮކްޓަރެއްގެ ބަހުން ނުވަތަ އަމިއްލަ ތަޖްރިބާއެއްވެސް މީގެ ބެލިދާނެ ޔަގީންވާ ކަމުގަ ވާނަމަ. އެހެންވީމަ އަމިއްލަ ނަފްސަށް ގެއްލުންވާ ހާލަތުގަ އޭނަ ޖެހޭނީ އެ ރޯދަ ގަޟާ ކުރަން. ފިދިއެއް ނުވޭ. ރޯދަ ގަޟާ ކުރަން އޭނަ ޖެހޭނެ. ދެން ރޯދަ ދޫކޮށްލާނީ ރަމަޟާން މަހުގެ ތެރޭގަ. ފަހުން ގަޟާ ކުރާނެ. ދެން މިއަންނަނީ ދެވަނަ ހާލެއް، އަމިއްލަ ނަފްސަށް އަދި ދަރިފުޅަށްވެސް ގެއްލުންވާ ކަމަށް މި ބިރުހީވާ ކަމުގަ ވާނަމަ، އޭނަ މި ހާލަތުގަ ހަމަ ރޯދަ ގަޟާ ކުރާނީ، މި ފިދިޔަ ދޭކަށް ނުޖެހޭނެ. ރަމަޟާން މަހުގަ އެ ދޫވި ދުވަސްތަކުގެ ރޯދަތައް ޖެހޭނެ ގަޟާ ކުރަން. ދެން މިއޮތީ ތިންވަނަ ހާލަތް. ތިންވަނަ ހާލަތަކީ މީ އޭނަގެ އަމިއްލަ ނަފްސަކަށް ނެތް ބިރެއް، އެހެންނަމަވެސް ދަރިފުޅު ބިރު މި އިޙްސާސް މިވަނީ ރޯދަ ހުރެއްޖެ ކަމުގަ ވާނަމަ ދަރިފުޅަށް މި ކަމެއް ވެދާނެ. އެހެންވީމަ އެ ހާލަތުގަ އޭނަ ގަޟާ ކުރަން ޖެހޭނެ، އެއާ އެކީގަ ފިދިޔަ ދޭން ޖެހޭނެ. އެހެންވީމަ މީ ދެން އެންމެ ރަނގަޅު ރައުޔެއް ކަމަށް އަޅުގަނޑަށް ފެނުނު ރައުޔަކީ. އެހެންވީމަ ދެން ހަނދާން ބަހައްޓާތި، މި މާބަނޑު ވިޔަސް މުޅި ރޯދަމަސް އެއްކޮށް ރޯދަ މި ނުހިފާ ހުރެގެން ނުވާނެ މިފަދަ ހާލަތެއް ނާންނަހާ ހިނދަކު. ރޯދަމަސް އެއްވެސް ރޯދައެއް ދޫކޮށްލަން ވާނީ މީގެން ހާލަތެއް ކުރިމަތި ވެއްޖެ ކަމުގަ ވާނަމަ. އެހެން ނޫން ކަމުގަ ވާނަމަ، މާބަނޑު ވިޔަސް އަދި ކިރުމާ މީހެއް ވިޔަސް ރޯދަ ހިފަން ވާނެ. އާދެ، ޝުކުރިއްޔާ. ކުރިއަށް. ރޯދަ ހުންނައިރު ހުރިހާ ނަމާދެއް ކުރަން ޖެހޭތޯ؟ މިސާލަކަށް ރޯދަ ހުންނަ ފަހަރެއް ފެނޭ ބައެއް މީހުން ފަތިސް މެންދުރު އަސުރު ކޮށްފަ، ބައެއް މީހުން މަޣްރިބް ނަމާދު ނުކުރޭ ނޫނިއްޔާ އިޝާ ނަމާދު ނުކޮށް، ރޯދަ ވީއްލާ ފަހުން ނުކޮށް އެބަހުރޭ ނަމާދު. މި އާއްމު ގޮތެއްގަ ހަމަ މިހެން ދޭ. މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަނެއް ފާފަވެރިވުން ނޫނިއްޔާ ރޯދައަށް ކޮންކަހަލަ އަސަރެއްތޯ ކުރާނެ؟ އަދި ނަމާދަކީ އިސްލާމް ކަމުގެ ތަނބު، އިސްލާމް ދީނުގެ ތަނބު ނަމާދަކީ. ނަމާދު ދޫކޮށްފި ކަމުގަ ވާ، ނަމާދު ނުކުރާ ކަމުގަ ވާނަމަ، އޭނަ އެ އިސްލާމްކަމުގެ ތަނބު އެ މުގުރާލެވެނީ އޭނައަށް. މުސްލިމެއް، ފުރިހަމަ މުސްލިމެއް ކަމުގެ ނުވާނެ. އަދި ނަމާދު އޭނަ ނަމާދު ކުރަން ނުޖެހޭ ކަމަށް ވިސްނާ ކަމުގަ ވާނަމަ، އޭނައަކީ އެ މުސްލިމެއް ނޫން. އެއީ އިސްލާމްކަމުގެ ރުކުންތައް ތެރެއިން ރުކުނެއް ނަމާދަކީ މި. ރޯދަމަސް ވިޔަސް، އަދި ރޯދަމަސް ނޫނަސް ބަރާބަރަށް ނަމާދު ކުރަން ޖެހޭނެ. އަދި ރަމަޟާން މަހުގަ މި ހަމަ ފަރުޟު ނަމާދުތަކުގެ އިތުރުން ސުންނަތް ނަމާދުތައް ވެސް ހަމަ ވީހާވެސް ގިނައިން ކުރުމަކީ އެދެވިގެންވާ ކަމެއް. އަދި އަޅުމެން އެކަމަށް މި ހިތްވަރު ލާ ކުރަން ޖެހޭ ކަމެއް މި، ހާއްސަކޮށް ރޭގަނޑުގެ ނަމާދުތައް. ދެން ފަރުޟު ނަމާދު އަޅުން ގަބޫލު ކުރާ ގޮތުގަ ސުވާލުގެ މަޤްޞަދަކީ، ފަރުޟު ނަމާދުތައް ފަތިސް ނަމާދު ވެސް، މެންދުރު ނަމާދު، އަސުރު ނަމާދު، މަޣްރިބް ނަމާދު، އިޝާ ނަމާދު، ފަރުޟު ނަމާދުތައް ހުރިހާ ނަމާދެއް ވެސް ހަމަ ބަރާބަރަށް އޭގެ ވަގުތުގަ ކުރަން ވާނެ. އެއީ ރޯދަމަހަކަސް ރޯދަމަސް ނޫނަސް ކުރަން ޖެހޭ ކަމެއް. ދެން ހަމަ ފިރިހެނުންނަށް އެންމެ ހަމަ އެދެވިގެން ވަނީ މި ޖަމާޢަތުގަ ނަމާދު ކުރުން. ހަމަ ގިނަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ޖަމާޢަތުގަ ނަމާދު ކުރުމަކީ އެއީ ފިރިހެނުންގެ މައްޗަށް ވާ ވާޖިބެއް. ޖަމާޢަތް ދޫކޮށްލަން ޖެހޭ ޢުޛުރެއް މެދުވެރި ނުވާހާ ހިނދަކު. އެހެންކަމުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ނަމާދަށް ރައްކާތެރިވާން ވާނެ، ހާއްސަކޮށް މި ރަމަޟާން މަސް. އަދި އަޅުގަނޑުމެންނަށް މި ބެލިދާނެ، އަދި ވިސްނުން ބެހެއްޓިދާނެ މިގޮތަށް. މީގެ ކުރިން ނަމާދަށް ފަރުވާކުޑަ ކުރާ މީހެއް ކަމުގަ ވާ ނަމަ، މި ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންގެ މި ނަމާދުތައް ހެޔޮ ގޮތުގަ އަދި އެންމެ ރަނގަޅަށް ކުރާ މަހެއް ކަމުގަ ހެދުމަށް އަދި އެކަމުގެ މަތީގަ ދެމިހުރުމަށް. މިގޮތަށް އަޅުގަނޑުމެން ދާ ކަމުގަ ވާނަމަ، އިންޝާﷲ މި ރަމަޟާން މަހުގެ ފޮނި މީރުކަން އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހުގެ ފަހުން ވެސް ލިބިގެންދާނެ. ދެމީހަކު ރުޅިއައިސްގެން، ރޯދައަށް ހުރެ ދެމީހަކު ރުޅިއައިސްގެން، މި އެއްޗިހި ގޮވާ ޒުވާބުކޮށް، އެހެން ވެއްޖެއްޔާމު ރޯދަ ގެއްލޭނެތޯ؟ ނޫނީ އެ ހާލަތަކީ ކޮބާތޯ ދެމީހުންގެ މިހާރު؟ އާދެ، އަޅުމެން މިހެން އުޅޭ އުޅުމުގަ، މުއާމަލާތް ކުރުމުގަ، ދޭތެރެއަކުން ރުޅިއަންނަ ކަހަލަ ކަމެއް ދިމާވެދާނެ. ރޯދައަށް ހުންނަ މީހާ ހަނދާނުގަ ބަހައްޓަން ވާނެ ތިމަންނަ މީ ރޯދައަށޭ. މާނައަކީ، މި މީހަކާ ވާހަކަ ދައްކާއިރުގަ އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ވާނެ މީހެއް ރޯދައަށްކަން. ރޯދައަށް ހުންނަ މީހާގެ ހާލެއް ހުންނަންވީ ގޮތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ސާފު ބަހުން ޙަދީޘް ކުރައްވާފަވޭ. އެއީ، ޙަދީޘްގެ މާނައިގަ މި ވަނީ، ރޯދައަށް ހުންނަ މީހާ އޭނަ ހުތުރުވެގެންވާ ބަސްތަކާ، މި ދުލުން މި ބޭރުކުރާ ނުބައި ބަސްތަކާ، ޒުވާބު ކުރުމާ، މިކަހަލަ ކަންކަމާ، މިކަހަލަ ކަންކަމުން އޭނަ ދުރު ނުވެ، އަދި ނުބައި ގޮތުގަ އޭނަގެ ޢަމަލުތައް ބެހެއްޓުމާ، މިފަދަ ކަންކަމުން އޭނަ ދުރު ނުވެ، މިފަދަ ކަންކަން އޭނަ ކުރާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް ޙާޖަތް ޖެހިވަޑައެއް ނުގަންނަވައޭ އޭނަ ކެއުމާ ބުއިން ދޫކޮށްލާ ހުންނަ ހުރުމަކަށް. ދެން އޭގެ މާނައެއް ނޫން މި ޢަމަލުތައް ކުރާ މީހާ ރޯދައަށް ނުހުންނާށެކޭ. އޭނަ ހުންނަންޖެހޭ، ރޯދައަށް ހުންނަންޖެހޭ. އެހެންނަމަވެސް އޭގެ މުރާދަކީ އެއީ އޭނަގެ ރޯދައިގެ ސަވާބާ ދަރުމަ ވަރަށް ދަށްވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ މި ރޯދައަށް ސަވާބު ދެއްވާ ކަލާނގެއެކޭ. އެހެންވީމަ އެކަލާނގެ ނުރުއްސަވާ ގޮތަށް އޭނަ ރޯދައިގެ މަތީގަ އޭނަ އުޅޭ ކަމުގަ ވާނަމަ، ރޯދައިގެ ސަވާބާ ދަރުމަ ދަށްވެގެން ދާނެ. އެހެންވީމަ އަޅުމެން ހަނދާން ބަހައްޓަން ޖެހޭނެ ރޯދައިގެ ވަގުތުގަ ވީހާވެސް ބޮޑަށް ހެޔޮކަންކަމުގަ އުޅުން، އަދި މީހަކާ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، ރިވެތި ގޮތުގަ ވާހަކަ ދެއްކުން. ދެން ފަހަރެއްގަ ވަޒީފާގެ ތެރޭގަ ނުވަތަ ބާޒާރު މަތީގަ އުޅޭއިރުގަ، އަދި މިނޫންވެސް ކަމަކާ ގުޅިގެން ވަރަށް ހިތްހަމަ ނުޖެހޭ ކަންކަން ކުރިމަތިވެދާނެ. މިފަދަ ކަމެއް ކުރިމަތިވާ ހިނދުގަ މި ހަނދާނަށް ގެންނަންވީ ތިމަންނަ މިހިރީ ރޯދައަށްކަން. އެންމެ ފަހު ކަމަކަށް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، މީހަކު ޒުވާބު ކުރާ ކަމުގަ ވާނަމަވެސް ހަދަންވީ ގޮތް. އެމީހާ ދިމާލަށް ބުނާށޭ، ތިމަންނަ މިހިރީ ރޯދައަށޭ. އެވަރުން ފުއްދާލާނެ. މާނައަކީ، މި ތިމަންނަ ބޭނުމެއް ނޫނޭ ޒުވާބު ކުރާކަށް. ބުނާނީ، އަހަރެން މިހިރީ ރޯދައަށޭ. ދެން އެހެން ބުނީމަ، އޭނައަށްވެސް އެނގޭނެ، ރޯދައިގެ ޙުރުމަތަށްޓަކާ ތިމަންނަ މި ޒުވާބު ކުރުން ހުއްޓާލަން ޖެހޭކަން. ވަޒީފާއާ ގުޅުން ހުރެގެން މި މިސާލަކަށް ތިމަންނަ އިނގޭ އަނެއް މި ނަމާދަށް ދާން ޖެހޭކަން، ޖަމާޢަތަށް ދާން ޖެހޭކަން. އެހެން ތިމަންނަ ނަމާދަށް ދަން. އަނެއް ފަތިސް ނަމާދު، މެންދުރު ނަމާދު، އެކަމް އަސުރު ނަމާދު މި ވާގޮތަކީ، މިސާލަކަށް އޮފީހުގަ ކަންތައްތައް ހުންނަ ގޮތުން ތިމަންނަ އެކަނި އޮފީހުގަ ހުންނަން ޖެހުން، ބަލަހައްޓަން ޖެހޭ ކަންކަން ހުރުމުގެ ސަބަބުން ޖަމާޢަތަކަށް ނުއެއްދެވޭ. ބިކޮޒް އެކަނި ތިމަންނަ ހުންނަން ޖެހުމުގެ ސަބަބުން. ދެން އެ ހާލަތުގަ ތިމަންނަ އެހެންވީމަ އޮފީހުގަ ނަމާދު ކޮށްލާގެން އެކަން ރަނގަޅުވާނެ ހޭ، ނޫނީ ތިމަން ހަމަ ކޮންމެހެން ޖަމާޢަތަށް ދާން ޖެހޭނެތޯ؟ މި ރަނގަޅު ސުވާލެއް. މިހާރު މި ޒިންމާއެއް ހަވާލު ކުރެވިފައިވާ މީހެއް ކަމުގަ ވާނަމަ، އެ ޒިންމާއެއް އެންމެ ރަނގަޅު ގޮތުގަ އަދާކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އިޙްސާން ކަމަކީ. އިޙްސާންކަން އަންނާނެ މި އަޅުކަމުގެ ތެރެއަށްވެސް، އަދި ހަމައެހެންމެ އަޅުގަނޑުމެން އާއްމުކޮށް ދިރިއުޅުމުގަ މި ކުރާ ހުރިހާ ކަމުގެ ތެރެއަށްވެސް އިޙްސާންކަން ވެއްދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އިޙްސާންކަމުގެ މާނައިގަ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީސްތަކުންނަށް ކިޔާދެއްވަނީ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ފެންނަ ފަދައިން ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރުމޭ. ދެން ތިޔަބައިމީހުންނަށް ނުފެންނަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ނުފެންނަ ކަމުގަ ވާނަމަ، އެ ކުރާ ކަމެއް ކުރަންވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމެއް ކުރާކަން މޮޅަށް ބައްލަވާވޮޑިގެންވާކަން ދަނެހުރެ. އެމަ އެގޮތަށް މީހަކު އަޅުކަމެއް ކުރިޔަސް، ކޮންމެ ކަމެއް ކުރިޔަސް ކުރާ ކަމުގަ ވާނަމަ، އެމީހަކު އެކަމެއް ކުރާނީ ވަރަށް ރަނގަޅަށް. އެމަ ނަމާދުވެސް، ރޯދަވެސް، މިނޫން އަޅުކަންކަންވެސް. ދެން އަދި އާމްދަނީ ހޯދުމަށްޓަކާ މިކުރާ މަސައްކަތްވެސް ހަމަ އަޅުކަމުގެ ތެރެއަށް ވަދެގެންދާނެ. އެއީ އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވާ ފަދައިން، العبادة كل ما يحبه الله ويرضاه. އަޅުކަމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ލޯބިވެވަޑައިގަންނަވާ ކޮންމެ ކަމެކޭ. އެމަ މި މުޤައްދިމާ ނުވަތަ މި ބައި އަޅުގަނޑުމެންނަށް އެނގިގެން ސުވާލަށް ސީދާ ޖަވާބު ދެވޭނެ ކަމަށް އަޅުގަނޑު ދެރަނީ. އެމަ އަޅުގަނޑުމެން ބަލަންވާނެ ކުރާ ކޮންމެ ކަމެއްވެސް އެންމެ ރަނގަޅަށް ކުރުމަށް. ހަމައެހެންމެ މި އާމްދަނީ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ އެއީ ފިރިހެނުންގެ މައްޗަށްވާ ވާޖިބެއް. ސަބަބަކީ އޭނާގެ މި އާއިލާ ބެލެހެއްޓުމަކީ އޭނާގެ މައްޗަށްވާ ވާޖިބެއް ކަމުގަ ވާތީވެ. އެގޮތުން އާއިލާ ބެލެހެއްޓުމަށްޓަކާ އޭނާ ޖެހޭ އާމްދަނީ ހޯދަން. އެމަ އެގޮތުން އޭނާ ވަޒީފާ މި އަދާކުރަނީ. އެމަ ވަޒީފާ އަދާކުރާއިރުގަ އެބަ ހުރޭ ވަޒީފާގެ މަސްއޫލިއްޔަތުތަކެއް ބަޔާން ކުރެވިފަ. ޖޮބް ޑިސްކްރިޕްޝަން ނުވަތަ ވަޒީފާގަ އަދާކުރަންޖެހޭ މަސްއޫލިއްޔަތުތައް. އެ މަސްއޫލިއްޔަތުތައް އޭނާ ކުރެވޭ މިންވަރަކުން އެންމެ ރަނގަޅަކަށް އޭނާ ޖެހޭނެ ކުރަން. އެމަ އެކަމުގެ ތެރޭގަ އޭނަ އުޅުނު ކަމުގަ ވީނަމަވެސް، ޖަމާޢަތަށް ނަމާދަށް ދެވޭ ކަމުގަ ވާނަމަ ޖަމާޢަތަށް ނަމާދަށް ދާންވާނެ. އެހެން ނަމަވެސް، ބައެއް ވަޒީފާތައް ހުރެދާނެ އޭނަގެ އެ ވަޒީފާގެ މަސްއޫލިއްޔަތުތައް އަދާކުރާއިރުގަ، ސީދާ ޖަމާޢަތުގެ ފުރަތަމަ ގަޑިއަށް އޭނަ ޖަމާޢަތަށް ނުދެވޭ ވަޒީފާތައް ހުރެދާނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ޙާލަތުގަ އޭނަ ޖަމާޢަތަށް ނުދިޔުމަކީ އެއީ މައްސަލައެއް ނޫން. ދެން އެހެން ނަމަވެސް، ނަމާދުގެ ވަގުތުގެ ތެރޭގަ އޭނަ ޖެހޭނެ ނަމާދު ކުރަން. ސަބަބަކީ، إن الصلاة كانت على المؤمنين كتابا موقوتا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ބަސްފުޅުގައިވާ ފަދައިން، ނަމާދަކީ އެ މީސްތަކުންގެ މައްޗަށް ވަގުތު ކަނޑައެޅިގެންވާ ފަރުޟެއް. އެމަ އެ ވަގުތުގެ ތެރޭގަ ނަމާދު ކުރަންވާނެ. ނަމާދުގެ ވަގުތު ފަސްކޮށްގެން ނުވާނެ، ނަމާދު އަޅައިގެން ނުވާނެ. އެމަ މިވަރުން އަޅުގަނޑު އުއްމީދު ކުރަނީ ސުވާލަށް ޖަވާބު ލިބޭނެ ކަމަށް. އާދެ. މި ދެމަފިރިން ދެމެދުގަ ހުންނަ ގުޅުންތަކާ ގުޅޭގޮތުން އަންނަ ސުވާލެއް މި. ދެމީހުން، އަނެއް ދެމީހުން ކައިވެނިކޮށްގެން މި އުޅެނީ. ދެމީހުން ވެސް ރޯދައަށް މި ތިބީ. ދެން އަންހެން މީހާ ކައްކާ ނޫނީ ގޭތެރޭގަ މިހެން އުޅުމުގެ ތެރޭގަ އަނެއް ފިރިހެން މީހާ ބޭނުންވޭ މިސާލަކަށް ބޮސްދީ، ގައިގަ އޮޅިވެލާ، ބައްދާލާ މިހެން އުޅެލަން. މީ ކޮންކަހަލަ ކަމެއްތޯ ރޯދައަށް ހުންނަ ގަޑީގަ ރޯދައިގެ ވަގުތުގަ؟ މާނައަކީ ރޯދަ ވީއްލުމުގެ ފަހުން ރަނގަޅޭ ތިމަންނަމެންނަށް ހުއްދަކަން. އެކަމު މި މާނައަކީ ހަމައެކަނި ބޮސްދީ މި އަނެއް ކުޑަކޮށް ގައިގަ އޮޅިވެލާ އުޅުމުގެ ވާހަކަ މި ދައްކަނީ. އެ ހުއްދަތޯ ނޫންތޯ؟ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އަދި ވަރަށް މުހިއްމު ސުވާލެއް. އަޅުގަނޑަށް ފާހަގަކުރެވޭ މި ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ހަމަ ކުރިމަތިވެފަ ހުރި ބައެއް ސުވާލުތަކުގެ ތެރޭގަ މި ރޯދައަށް ހުންނަ ކަމުގަ ވާނަމަ ހަމަ ޖެހިވެސް ނުލޭ. ހަމަ އެހާވެސް ދުރުގައޭ މި އުޅެނީ އަނބިމީހާ ނުވަތަ ފިރިމީހާ. އެމަ ކިހިނެއްހޭ ކަންތައް ކުރަންވީ؟ މި އަސްލު އަޅުގަނޑު ވިސްނަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް. އަދި އިސްލާމީ ޝަރީޢަތަކީ އެއީ ހުރިހާ ކަމަކަށްވެސް ޝާމިލު އަދި ފުރިހަމަ ޝަރީޢަތެއް. ހުރިހާ ކަމަކަށްވެސް ޖަވާބު އިސްލާމީ ޝަރީޢަތު ހަގީގަތުގަ ޝަރީޢަތުގެ ތެރެއިން ލިބޭ ޝަރީޢަތެއް މި ޝަރީޢަތަކީ. އެއީ މި ޝަރީޢަތުގެ އެންމެ ފުރިހަމަ އެއް ޚާއްޞިއްޔަތު. އެމަ މިކަމަށްވެސް އަޅުގަނޑުމެން ސީދާ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަބަވީ އިރުޝާދުތަކުން އަޅުގަނޑުމެންނަށް ޙައްލު ލިބެން އެބައޮތް އަދި ޖަވާބު ލިބެން އެބައޮތް. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ރޯދައަށް ހުންނަވާފަ، އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންނަށް ބޮސްދެއްވާ ކަމުގަ އަޅުގަނޑުމެންނަށް ޞައްޙަ ޙަދީޘްތަކުން އެނގެން އެބައޮތް. އެހެންނަމަވެސް މީގަ ވިސްނަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. އެއީ އެހެން ޙަދީޘެއްގަ ވޭ، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގާތަށް މި އަންނަނީ ޒުވާނެއް. ޒުވާނެއް ހަމަ މިފަދައިން އަނބިމީހާ އެކީގަ ލޯބިކޮށް ބޮސްދީ ހެދުމަށް އެކަލޭގެފާނު ހެދުމަކީ ކޮންކަހަލަ ކަމެއްތޯ މި ޒުވާނާ އައިސް ސުވާލު ކުރައްވަނީ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނާޔަށް މި ޙަދީޘް ކުރައްވަނީ އެކަން ނުކުރުމަށް. އެއަށްފަހު ދެން މި އަންނަނީ މުސްކުޅި ތަންކޮޅެއް ދުވަސްވީ މީހެއް. އޭނާ ހަމަ އެ ސުވާލު ތަކުރާރު ކުރެއްވުމުން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނާޔަށް އެކަމަށް ހުއްދަ ދެއްވަނީ، މައްސަލައެއް ނޫން ކަމަށް މި ޙަދީޘް ކުރައްވަނީ. އެމަ މި ޙަދީޘުން ހަގީގަތުގަ ވަރަށް މުހިއްމު ފިލާވަޅު އަޅުގަނޑުމެންނަށް ލިބިގެން އެބަދޭ. އެއީ ފުރަތަމަ ކަމަކަށް އެކަލޭގެފާނު އެ ބޮސް ދެއްވާ އާންމުކޮށް މި އުޅޭ އުޅުމުގަ ވެސް. އެމަ އޭގެން އަޅުމެން އެނގޭ އަސްލުގައި ހުއްދަ ކަމެއްކަން. އެހެން ނަމަވެސް އެއްކަލަ ޒުވާން ކުއްޖާޔަށް އެކަލޭގެފާނު ސްޕެސިފިކްކޮށް ސީދާ އެ ކުއްޖާޔަށް މި އެކަން ނުކުރުމަށް އެ މި ޙަދީޘް ކުރެއްވި ސަބަބަކީ، އެއީ އޭނާ އަކީ ޒުވާންކަމުގެ ޖޯޝު ހުރި ކުއްޖެއްކަމުގަ ވާތީވެ، އެ އަނބިމީހާ އެކީގަ އެގޮތަށް ގައިގޯޅިކޮށް ބައްދާ ބޮސްދީ އުޅޭކަމުގަ ވާނަމަ، ފަހަރެއްގަ މި ރޯދަމަހުގަ ކުރުން މި ޙަރާމް ކުރެވިގެންވާ މި ޖިމާޢުވުން ފަދަ ކަމަކަށް އޭނާއަށް އަރާ ގަދަވެދާނެ ކަމަށް ބިރު ހީވާތީވެ، ނުވަތަ އެފަދަ ކަމެއް ކުރެވިދާނެ ކަމަށް އުއްމީދު ބެލެވޭތީވެ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނާ އެކަން މި ހުއްދަ ނުދެއްވި. އެހެން ނަމަވެސް، އުމުރުން ދުވަސްވީ މީހާގެ އެ ޖޯޝު ނުހުރެދާނެ ފަހަރެއްގަ ޒުވާން ކުއްޖާ ހުންނަ ވަރަށް. އެހެންކަމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސްޕެސިފިކްކޮށް އެ ކޭސްގަ އެ ހުއްދަ ދެއްވާފަ ވަނީ. އެމަ އަޅުގަނޑުމެން މި ދިރިއުޅޭ އުޅުމުގަ މީގަ ގެންގުޅެވޭނެ މިންގަނޑަކަށް ބަލާއިރުގަ، ހަމަ އަނބިމީހާ އެކީގަ ލޯބިކޮށް، އުފަލާ އެކީގަ މި ހަމަ ރަނގަޅަށް އަޅާލާ، މި އަޅުމެންނަށް ހަމަ އެހެންޏާސް އުޅޭ ގޮތަށް އަޅުމެންނަށް އުޅެވިދާނެ. ދެން މީގަ ވިސްނަންވީ ކަމަކީ، ތިމާއަށް އެނގޭނެ ތިމާގެ ޙާލަތު. އެމަ އަހަންނަށް މިސާލަކަށް އަނބިމީހާޔަށް ބޮސްދޭ ކަމުގަ ވާނަމަ، ނުވަތަ ބައްދާ ހަދާ ކަމުގަ ވާނަމަ، އަތުގުޅުވާލައިން ހަމަ ގޭތެރެސް މި ބައްދާ ބޮސްދީ މިހެން އުޅޭ ކަމުގަ ވާނަމަ، ތިމަންނަޔަށް ކޮންޓްރޯލް ނުކުރެވިދާނެ. ތިމަންނަޔަށް ޙަރާމް ކަމަކަށް، ރޯދަމަހު ކުރުން ޙަރާމް ކަމަކަށް އަރާގަނެވިދާނެ. އެފަދަ ބިރުހީވާ ކަމުގަ ވާނަމަ، އެހެން ނޫޅޭނެ. އެހެން ނަމަވެސް، އޭނާޔަށް ފުރިހަމަ ޔަގީންކަން އެބައޮތް އޭނާ އަމިއްލަ ނަފްސު ކޮންޓްރޯލް ކުރެވޭނެ ކަން. އެމަ ޔަގީންކަން އޮތްކަމުގަ ވާނަމަ، ހަމަ އާންމުކޮށްވެސް އުޅޭ ގޮތަށް އަނބިމީހާ ހަމަ ބޮސްދިނުމަކީވެސް ރަނގަޅު ކަމެއް. މި ހަމަ އެހެންމެ އަނބިމީހާޔާ އެކީގަ ބައްދާ ހަމަ ލޯބިކޮށް އުޅުމަކީ ހަމަ އެއްވެސް މައްސަލައެއް ނޫން. ހަނދާން ބަހައްޓަންޖެހޭ ރަމަޟާން މަހުގެ ކުރުން އެންމެ ގޯސް ކަންތައްތަކުގެ ތެރޭ ހިމެނޭ ކަމެއް އެއީ، ރަމަޟާން މަހުގަ އަނބިމީހާ އެކީގަ ދުވާލު ވަގުތުތަކުގަ ޖިމާޢުވުން. އެމަ އެފަދަ ކަމަކަށް އަރާ ނުގެނެވޭ ފަދަ ގޮތަކަށް އަޅުމެންގެ ޢަމަލުތައް ބަހައްޓަން ވާނެ. ރޯދަ ހުންނަ ވަގުތުގަ މި ރޯދަމަހުގެ ރޯދަ ހުންނަ ވަގުތުގަ ދުވާލުގެ ވަގުތުގަ ނޫނީ ރޯދަމަހުގެ މި ވަގުތުތަކުގަ މަސް ބާނާ މި ކަހަލަ ކަންކަން ކޮށް ދަތުރުކޮށް ހެދުމަކީ ކޮން ކަހަލަ ކަމެއްތޯ؟ ކުޅިވަރު ކުޅެލާ މަސް ބާނަން، އަސްލު ބޮޑަށް މަސް ބާނަން ދަތުރު ދުރިން ކޮން ކަހަލަ ކަމެއްތޯ ސުވާލެއް. އަދި ވަރަށް ރަނގަޅު ސުވާލެއް. މިހާރު މި މަސްދަތުރާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރުގަ އެންމެ ފުރަތަމަ ކަމަކަށް ފަހަރެއްގަ ވެދާނެ އެއީ އޭނަ އާމްދަނީ ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތް ކަމަށް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ މަހަށް ދިޔުމަކީ އަދި މަސްދަތުރު ދިޔުމަކީ މި މަސްވެރިކަން ކުރުމަށްޓަކާ މިކުރާ ދަތުރު ކުރުމަކީ ހަމަ އެއްވެސް މައްސަލައެއް ނޫން. އެހެން ނަމަވެސް، މަޖާ ކުރުމަށް ނުވަތަ ރޯދަ ކުރުކޮށްލުމަށްޓަކާ މި ރަމަޟާން މަހުގެ ދުވާލު ވަގުތުތަކުގެ ތެރޭގަ މިދަނީ މަހަށް މަސްދަތުރަކަށް ނުވަތަ ރަމަޟާން މަހުގެ ރޭގަނޑުގަ އަދި ތަރާވީސް ކޮށްގެން ނަމަވެސް އޭނަ މިދަނީ މަސްދަތުރަށް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެއީ ރަމަޟާން މަހުގެ ރޫހާ އަސްލު ވަރަށް ދުރު ކަމެއް، ވަރަށް ޚިލާފް ކަމެއް. އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ރަމަޟާން މަހަކީ މީ ވަރަށް ކުރު މަހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމަޟާން މަސް ސިފަކުރައްވާފަ ވަނީ أيامًا معدودات. މާނައަކީ އަދަދު ކަނޑައެޅިގެންވާ މަދު ދުވަސްކޮޅެކޭ މީ. އެހެން މި ދުވަސްކޮޅު އަޅުގަނޑުމެން ވީހާވެސް ހެޔޮގޮތުގަ ހޭދަކުރަން ވާނެ. އަދި އެންމެ މިނިޓެއް ވެސް ބޭކާރު ގޮތުގަ ދުއްވާ ނުލެވޭތޯ އަޅުގަނޑުމެން ބަލަން ވާނެ. އެހެންކަމުން އަޅުގަނޑުމެން މަސްދަތުރެއް ކަމުގަ ވާނަމަ، މި މަސްދަތުރު އަޅުގަނޑުމެން މި ކުރުމުގެ ކުރިން ނުވަތަ ރޭވުމުގެ ކުރިން ވިސްނާލާ، ތިމަންނަ މި މަސްދަތުރު ކޮށްފި ކަމުގަ ވާނަމަ، ރަމަޟާން މަހުގަ ތިމަންނަޔަށް މި ކުރެވޭނެ އެއްވެސް ހެޔޮ ޢަމަލެއް މަދުވެގެން ދާނެތޯ؟ މާނައަކީ އެ މަސްދަތުރު އެކުރާ ވަގުތަކީ ވެސް ހާދަ ބައިވަރު ހެޔޮ ޢަމަލެއް ކުރެވިދާނެ ވަގުތެކޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުމެން އެ މަސްދަތުރާ ދުރުވުން އެއީ އެންމެ ރަނގަޅު ގޮތް. ރަމަޟާން މަހުގެ ދުވާލު ވަގުތުތަކުގަ އަޅުގަނޑުމެން މި ކުރާ ހެޔޮ ޢަމަލުތަކުގެ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ގުނައަކަށް އިތުރު ކުރައްވާ. އަޅުމެންނަކަށް ނޭނގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވާ މިންވަރެއް ވެސް. އެމަ ﷲ ވަޙީ ކުރައްވާ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ މި އަޅާޔާ ދެމެދުގަ ވާ ކަމެއް ރޯދައަކީ. އެމަ އޭނަ ރޯދައިން ހުއްޓަސް ނެތަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަދި އޭނަ އެނގޭނެ. އަދި އެ ސަވާބު ދެއްވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވާނެ މިންވަރަކަށޭ އެކަލާނގެ ވަޙީ ބަސްފުޅުން އަޅުމެންނަށް އެނގެން އެބައޮތް. އެމަ އަޅުމެން ވަރަށް މުހިއްމު ކަމެއް ރޯދައިގެ ވަގުތުތައް ވީހާވެސް ހެޔޮ ގޮތުގަ ހޭދަކުރުން. އަދި ރޭގަނޑު ވަގުތުތަކަކީ މި ރޯދަމަހުގެ އެންމެ މާތްވެގެންވާ ވަގުތުތައް. ރޭގަނޑުގަ، ރޯދަމަހުގެ ރޭގަނޑުގެ ނަމާދު، ދަމު ނަމާދު ނުވަތަ ތަރާވީސް ނަމާދު، މި ނަމާދުތައް ކުރުމަކީ އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ ކޮންމެ ރެޔަކުވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. މަސްދަތުރު ދާ ކަމުގަ ވާ ނަމަ، އެ ތަރާވީސް ނަމާދު ކޮށްގެން ނަމަވެސް، ނިންމާފަ އައިސް އަނެއްކާ މި ދަމު ނަމާދަށް ތެދުވުމަކީ އެއީ މި ގިނަ މީހުންނަށް ފަސޭހަ ކަމަކަށް ނުވާނެ. އަދި ތެދުވި ކަމުގަ ވީ ނަމަވެސް، އެންމެ ރަނގަޅަކަށް އޭނަ އެ ވަރުބަލިކަމާއެކީގަ ދަމު ނަމާދެއް ނުކުރެވޭ. ހަމައެހެންމެ މުޅި ރޭގަނޑު އެއްކޮށް އެގޮތަށް ހޭލާ ހުރެފަ، އަނެއްކާ އަނެއްދުވަހު ދުވާލު ގަޑީގަ އެއްކޮށް ނިދުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ބަލަންވާނެ ރަމަޟާން މަހުގަ މިފަދަ ކަންކަމުން ދުރުވެ، އެހެންޏާ މަޖާކުރަން ކުރާ ކަންކަން ވެސް ރަމަޟާން މަހުގަ ވިޔަސް މަދުކޮށްލުން. ދެން މިހާރު ދެންމެ ޖަވާބު ދެވިގެން އެދިޔައީ މިއަދުގެ ޕްރޮގްރާމަށް އަޅުގަނޑުމެން ކަނޑައަޅާފައިވާ އެންމެ ފަހު ސުވާލު. މިއާ އެކީގަ އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާނީ. އަނެއްކާވެސް ހަމަ އެހެން ޕްރޮގްރާމެއްގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.